안녕하세요. 오늘 쉬운 영어성경 암송 시간입니다. 오늘은 이사야 53장 6절 말씀 우리가 암송할 수 있도록 하겠습니다. 말씀이 좀 긴 것 같지만 사회상 이렇게 세 파트로 나누면 그렇게 길지는 않습니다. 한번 꼭 외울 수 있길 바랍니다. 먼저 같이 시작해 봅시다. We had all wandered away like sheep. 우리는 다 양 같아서 그렇냐여. 여기까지 보시면 되겠어요. 다시 한번요. We had all wandered away like sheep. 우리는 had wandered away. 우리 모두 이렇게 보시면 됩니다. We all, 우리 모두는 had wandered away. 여기서 중요한 것이 wonder입니다. wonder가 뭐냐면 헤매다, 방황하다, 거닐다 이런 뜻인데요. 여기서는 우리 한글 성경이 그릇 행하겠죠. 이 말은 우리 모두는 we all had wandered away까지 헤맸다, 방황했다, 그릇 행했다, 어떻게 했습니까? 우리가 like sheep. like가 좋아하다니까 여기가 Don't like sheep가 좋아하다 아니고 여기는 전치사로 뭐뭐처럼 하시면 됩니다. 뭐뭐처럼 이렇게 해. 양처럼, 양같이 우리 모두는 wandered away, 방황했다. 자, wandered가 방황하다. 헤매다 이런 뜻입니다. 방황하다, 헤매다. 다시 읽어볼까요? We had all wandered away like sheep. 자, 그 다음 보십시오. We had gone our own way. 자, 우리는, 이거는 go의 과거 분사죠. 갔다 이 말입니다. Our own way. 우리 자신의 길입니다. on은 자신이고요. way는 길이죠. 그래서, 갓기 제길로 갓건으려까지예요. 그러니까 우리는 갔습니다. had gone. 우리 자신의 길을 갔다는 거죠. 이 말씀에서 우리가 좀 독특한 게 뭐냐 하면요. 여기 보시면, we, all, we, our, 이게 다 이제 1인치 복수, 1인치 우리라는 뜻을 강조했습니다. 우리 모두는, 우리 모두는 양같이 방황하고, 우리 모두는 다 자신의 길을 갔다는 거죠. 한 사람도 빠짐없이, 인류의 모든 사람은 한 사람도 빠짐없이, 모두는 각기 제길로 갔다는 것입니다. 다시 보세요. 다시 한 번요. we had gone our own way. 자, 그 다음 계속 보시면, and yet. 자, and, yet을 합해서, 그럼에도 불구하고, 이렇게 해석하시면 됩니다. 그렇다시다라도, 또는 그럼에도 불구하고, 그럼에도 불구하고, and yet, the lord put all our guilt on him. 자, the lord, 여기 마지막에 요아께서는 우리 모두의 제약을 그에게 담당시켜주셨다고 했잖아요. 이 영어성경에서는 요아라는 말을 대부분 성경에서요. 몇몇 성경에서는 뭐, 제허바라고 나오긴 하지만, 대부분은 요아를 the lord로 다 바꿨습니다. 그래서 우리 요아를 찬양하라 하면, praise the lord입니다. 그래서, lord가 요아로 이렇게 영어성경에서는 표현하고 있어요. 요아께서는, 주님께서는, put on 하면은 옷을 입다, 뭐, 그런 덮어 씌우다, 이런 뜻이거든요. 그러니까, all our guilt, 여기는 이제, our라는 말이 또 나오죠. 우리 모두의 guilt, guilt는 죄, 죄악입니다. 우리의 모든 죄를 그에게, 자, 여기 그가 바로 예수 그리스도시죠. 예수님께 우리의 모든 죄를 그에게 씌웠다, 덮어 씌웠다, 이거죠. 다시 한번 볼까요? and yet, the lord put all our guilt on him. 다시 한번요. and yet, the lord put all our guilt on him. 자, 그래서 아까 제가 강조했듯이, 우리라는 말을 계속 강조하고 있어요. 이렇게 1인짐 복수형이죠. 우리의 모든 죄를 바로 예수 그리스도 그분께, 우리의 모든 죄를 다 덮어 씌우셨다. Isaiah, 이사야는 Isaiah 53, 6입니다. 자, 그러면, 우리 한글 읽기를 없애고, 영어로 한번 읽어봅시다. we had all wandered away like a ship. we had gone our own way. and yet, the lord put all our guilt on him. Isaiah 53, 6 반복해서 들으시고, 꼭 이 말씀 외우시기 바랍니다. 수고하셨습니다.